Hello, everybody. 안녕하십니까? 여러분, 니하오, 모시모시, 아시뜨요사랑합니다.다다키마시타고 아니시아시. 스와디캅코폰, 크라보마나캅. Welcome or welcome once again to When World Reacts, when we talk and we react to all things BL, GL, LGBTQI plus related with a dozen splash of K-pop, B-pop, T-pop here and there. See if you guys are into that and more whether you're a new viewer, a new subscriber, or a new viewer, a new subscriber. Or na papunta naman ako sa mga timelines, sa mga feed, sa mga search results, sa mga search suggestions. Thanks to YouTube's algorithm and more, then make sure to hit that subscribe button, click the notification bell, ding ding ding, don't forget to choose the option. So that you'll be notified whenever I upload a new video. And thank you so much for stopping by. 감사합니다. 크라포마나캅. 아리그리고세이마시에시에. 마음의 봉사다마. Anyways, for this video, we're going to be continuing our reactions to one of the hottest Thai BLs in town. And this is our reaction to the penultimate episode, or specifically episode 11 of Last Twilight. Yay! Because on the last episode, it was an episode full of forgiveness, forgetting, and closures. We started off with the mother because, you know, Mok and Dae came back from Songkhla after the climbing session in episode 9, which means that's all Mok. And she was not having it because she was really questioning Mok being the caretaker of Dae, and what really is Mok towards Dae. She was like pissing me off because the way she handles our dear Dae is just not it, to the point that Knight needs to do something about this. And I'm so glad that they have finally forgave our dear Knight, because you know what happened to them in the past is just, it's really not intentional. It's really unintentional. And of course, the dinner happened. The mother gradually forgave everything that happened, and she let our dear Dae meet Mok. Which, by the way, Mok, they were having some moments. They're enjoying some moments right there. So we love to see it. We left off on the last episode with the Christmas dinner, or the date between Mok and Dae. And then Knight and Mok and Dae's mother came, and she said that there is an eye donor for Dae. So we'll see if the donation will be successful. Although I do not know what will happen, I don't know how to feel in it. We'll see what will happen in this episode. Now, I'm deciding to like put some early access now for my GMM TV reaction, since I have now opened my Patreon. For those who don't know, if you wanna watch more exclusive contents for yours truly, please head over to my Patreon for exclusive reactions as well as some early access for the channel. The link is in the description below. For extra support and tips, please head over to my PayPal. Exclusive shout out once again to our first and only, our only one patron out there, Luna. Thank you so much. As well as our free members, of course. Y'all can still join my Patreon as a free member, but of course you cannot access to my exclusive contents. I pity you all. So if you're gonna be joining my Patreon, please also join the tiers, either being a support, being a patron, or being a girl. Any tier will be really, really helpful for yours truly in improving the channel, as well as being a source of inspiration and motivation for me to continue providing more reactions and more contents for y'all. Okay, so let's see if I can put an early access. If you're seeing this on Patreon, then y'all are seeing early access onto that platform of mine. So yeah, huwag na natin ito patagalin. I'm excited and I'm intrigued. Let's continue our reactions to one of the hottest and most talked about Thai BL series on town, along with the sign. This is episode 11 of Last Twilight. Thank you.
I do hope everything goes well in the eye surgery. เดี๋ยวมานะมันจะต้องโอเคครับคุณมนต มนุษย์ชอบซื้อของสำเร็จรูปตามร้านค้าแต่ไม่มีหรอกนะร้านไหนที่จะหาซื้อมิตรภาพได้เพราะแบบนี้มนุษย์เลยไม่มีเพื่อนสุนัขจิ้งจอกว่าแล้วถ้าฉันอยากมีเพื่อนล่ะจะต้องทำยังไงเจ้าชายน้อยถามเธอต้องทำให้ฉันเชื่อง สุนัขจิ้งจอกว่าและการที่จะทำให้ฉันเชื่องเธอจะต้องใช้ความอดทนและเวลาเราจะนั่งข้างๆกันโดยไม่พูดอะไรใช้แววตาคุยกันแล้วเราจะค่อยๆขยับมานั่งใกล้ๆกันวันละนิดวันละนิดที่สำคัญที่สุดเธอต้องมาหาฉันเวลาเดิมเช่นถ้าเธอเคยมาตอนบ่าย4โมงสัก3โมงฉันก็จะมีความสุขยิ่งใกล้4โมงฉันก็จะตื่นเต้นกระโดดโลดเต้นไปมาฉันจะทำให้เธอได้เห็นว่าฉันมีความสุขแค่ไหนเดย์ It's been listening to the story เดย์แม่เองกูด้วยนะโอ้แม่เองแม่เองเดเป็นไงบ้างลูกโอ้ยทั้งง่วงทั้งคันทั้งหิวเยอะแยะไปหมดเลยอะแม่อดทนหน่อยนะเดพรุ่งนี้ถ้าไม่มีอะไรแล้วอะ surgery. ก็จะเปิดตาได้ละเฮ้ยมึงกูไปอ่านมาเว้ยเขาบอกว่าคนที่เพิ่งผ่าตัดเสร็จเนี่ยห้ามออกแรง yes. เลยนะเว้ยอย่างมึงเบ่งตดอะก็ไม่ได้นะเว้ยNot fast. You ไม่จังไรเหมือนมึงหรอก Nice. At least the siblings are now okay. The day and night are so fine. ขออนุญาตนะคะขอเชิญญาติคนไข้ไปคุยเรื่องพักฟื้นหน่อยค่ะเดี๋ยวแม่มานะเฮ้ยอย่าเบ่งตดนะมึงแม่หรอลืมอะไรอ่ะ It's Mock ลืมล็อกประตูห้องโจรเลยเข้ามาปิ๊งฮอกเป็นไงบ้างโอเคขึ้นแล้ว Be careful พี่รอให้คุณมนต์เขาออกไปก่อนนะเออให้เข้ามาหลังจากคืนนั้นอ่ะไม่ได้คุยอะไรกับพี่ป่ะไม่นะจากที่น่ากลัวอยู่แล้วเนี่ยตอนนี้น่ากลัวกว่าเดิมอีกเขาคงกะรอให้ผมเปิดตาก่อนอ่ะใช่อ่ะถ้าผมมองเห็นเมื่อไหร่เนี่ยอะไรอะไรก็คงจะง่ายกว่านี้ Well เดย์ไม่คิดหรอว่าปัญหาจะอยู่ที่พี่ก็ได้นะที่ดูแลเดย์ไม่ได้อ่ะปัญหาเดียวของพี่ก็คือเมื่อไหร่ผมจะได้ของขวัญคริสต์มาสอยากคิดนะว่าผมลืมอ่ะไม่ลืมเอามาแล้วตอนนี้นะMerry Christmas ย้อนหลังครับเอ้ยอะไรอ่ะ Because I don't have any tissue so if you will cry again wipe our tears เอาไว้ใส่รองเท้าฟื้นขอบคุณนะครับ
ชอบไหมชอบนะเดี๋ยวพี่เก็บให้พี่พี่จะไม่หายไปใช่ไหมหายอะไรพี่ก็นั่งอยู่เนี่ยผมดูหนังเรื่องคนตาบอดทุกเรื่องเนี่ยเวลาผ่าตัดเสร็จทีไรนะแมนชอบหายตลอดต้องให้ไปตามหาโอ้ยจะทำไปเพื่อไม่รู้แหละถ้าหายไปเนี่ยผมไม่ตามนะบอกไว้ก่อนอ๋อเดย์นั่นแหละถ้ามองเห็นเมื่อไหร่นะอย่าหนีไปไหนแล้วกันบอกไปก่อนผมหนีแน่นอนหนีดิหนีก็ตามเว้ยโอ้ยยังไม่หายจะถึงเลยอ่ะจะอยู่ต่อไหมแต่เดี๋ยวขโมยเขาจะกลับมาแล้วดิงั้นเดี๋ยวพี่แวะไปก่อนนะพี่อย่าหายไปนะจ้าอยู่แถวนี้แหละเราผ่อนได้แล้วเจอกันนะอ๋อบ๊ายบายเจอกันครับ I do hope the mother do not cause any more troubles. She had done enough. She had done enough. ไหนเข้าไปก่อนตาแม่จะคุยกับหมอกหน่อยแอบWould we be worried? ได้ทำไมผมขอโทษครับพอดีคืนนั้นผมเพิ่งได้เข้าครัววันแรกเลยอยากให้เดย์เขามาเห็นนี่เธอคิดว่าฉันเป็นแม่ที่งี่เง่าที่คอยบังคับให้ลูกคบใครไม่คบใครอย่างนั้นหรอฉันแค่เป็นแม่ที่มีลูกพิการฉันก็อยากจะหาคนที่ดูแลเดย์ก็ได้จริงเดย์คงไม่เคยมองตัวเองเป็นคนปกติอยู่แล้วครับเขาชอบพูดว่าคนปกติที่ไหนเขาใช้มือคำทางกันแต่ข้างในเขายังเป็นเดย์คนเดิมคนที่ยังอยากทำอะไรเองได้เหมือนคนปกติครับแล้วเธอคิดว่าเดย์เขาปกติหรือเปล่า He still had lived a normal life เป็นคนปกติครับ He's normal แค่เขามองไม่เห็นYeah, and that's that. ฉันไม่เข้าใจเลยอ่ะ He's still human. คนตาดีตั้งเยอะตั้งแยะทำไมต้องเป็นเดย์อ่ะ คงว่าเขามองเห็นมั้งครับเห็นบางอย่างในตัวผมที่ขนาดตัวผมเองก็ยังไม่เห็นมันเลยด้วยซ้ำอ่ะนี่ไม่ใช่ครั้งแรกนะที่มีคนพูดอะไรเลี่ยนแบบนี้ใส่ฉันอะ But that's true so แต่เป็นครั้งแรกที่ฉันเชื่อพรุ่งนี้เดย์เขาเปิดตาถ้าเธอว่างก็มานะ She really got approval He got approved He got approved Thank GodThank you, Kunmon. Thank you. We got approved. Yes. พี่ไปคุยอะไรมาเมื่อวานอ่ะแม่เขาถึงยอมให้มาพี่ขู่ว่าถ้าเขาไม่ยอมให้พี่มาพี่จะหายไป เอาดีเออแล้วเนี่ยมึงคิดไว้ยังว่าอยากเห็นอะไรเป็นภาพแรกอ่ะโอ้เอาจริงปะคิดทั้งคืนเลยแต่ยังเลือกไม่ได้สักอันอ่ะกูว่าแล้วก
ูเลยไปเอารูปถ่ายที่กูถ่ายกับมึงไว้ช่วงก่อนหน้านี้ไปทำเป็นอัลบั้มมึงอยากดูป่ะเฮ้ยอันนี้กูซื้อเลยพี่คิดว่าเดย์จะอยากเห็นภาพสุดท้ายที่เดย์เห็นสิ่งนะเดี๋ยวนะก็คือหนังหน้ามึงเดย์ซื้อพี่ป่ะล่ะ no พี่เฮียอะไรมึงเดี๋ยวก่อนกูพี่จริงมึงอ่ะพี่ปอมใช่ไหมเดย์นี่หยุดเลยหยุดเลยเดย์อ่ะเขาต้องอยากเห็นหน้าแม่เป็นคนแรกจริงไหมครับแม่โอ้ยสวัสดีครับสวัสดีค่ะเป็นไงบ้างตื่นเต้นไหมครับเดี๋ยวเราเปิดตากันดีกว่าฮะขยับมาแปซิฟิกแอนด์ซีค่อยๆนะครับ That's why we need to take care of our eyesLet's see if he can see. Dee. Dee, เห็นแม่ไหมแม่แต่งหน้าเต็มใบปะเนี่ยน้องอึ้งไปเลยอ่ะไม่อย่าเพิ่งแกล้งน้องสิลูก so fancy เอ๋มองไม่เห็นนะหมอครับมองไม่เห็นครับพัดฮะเอ๊ะแม่ตาหอบไม่หน่อยเร็วเฮ้คุณหมอคะนี่เกิดอะไรขึ้นนะคะเดี๋ยวคนไข้ใจเย็นก่อนนะแม่ตาหมอเอารถเข็นมาเดย์เย็นๆลูกใจเย็นๆเดี๋ยวผมขอตัวก่อนนะครับเดย์ใจเย็นๆ As I expected it won't be that successful เดย์หมอค่ะเดย์ตามหมอลูกแล้วไม่เดย์เป็นอะไรกันแม่เดย์บุ๊ก What's that idol or something?Well, what can we do about this? What can we do?หมอเขาบอกว่าตามีอาการติดเชื้อเนื้อเยื่อมันเลยไม่สมานกันอ่ะ His eyes are infected เดี๋ยวก็ผ่าฟรีอ่ะสิ So ไม่เป็นไรนะเดย์นะเดี๋ยวก็มีคนบริจาคให้เราใหม่ไอ้โยI mean, as expected, it won't be that successful. ไม่ต้องคิดมากมึงไม่เกี่ยวกับมึงแล้วเดย์ขออยู่คนเดียวได้ไหมงั้นเดี๋ยวแม่รออยู่แถวนี้แล้วกันนะลูกนะเฮ้ยผมขอเข้าไปคุยกับเขาได้ไหมครับเขาด้วยนะมึงอ๋อ
ผมบอกว่าขออยู่คนเดียวไงไหนมีใครบอกเพราะกลัวพี่จะหายไปไงพี่หมอกผมแม่งยิ่งว่าถูกหวยกว่าโอกาสเป็นแบบเนี้ยไม่ถึง 1% ด้วยซ้ำลุงเนี่ยพี่จะได้ซื้ออย่างอื่นให้แทนเฮ้ยไม่เป็นไรแบบนี้ก็ดีเหมือนกันนี่ไงของขวัญพี่ก็ได้ใช้พอดีเลยAt least he's now used, like, they is now used on being blind. Hey, Dad. He's like, Mark. Dad, จำได้ป่ะเมื่อตอนเราเจอกันใหม่ๆอ่ะเดย์ก็ไม่ได้เห็นชัดวันนี้เท่าไหร่อ่ะผมเคยคิดว่าคนเราตาบอดเนี่ยพอมองอะไรไม่เห็นเพิ่งเข้าใจก็วันนี้นี่แหละว่าการตาบอดจริงๆอ่ะคือการมองไม่เห็นความหวังอะไรอีกแล้วอย่าหลังพี่นะพี่จะไม่ไปไหนแล้วพี่ก็จะไม่มีวันปล่อยมือเด้พี่สัญญาIt's like we're mourning. We're mourning our souls. This show, seriously. This show, seriously. Months later. Ngay mừng. Hello, con suối. Hoạt đi ăn mỏ à đề lùng náy xí lụng. À, của con. Sao mày bảo bên lùng con đều à? ตื่นแล้วล่ะคะเอ้ยกูตุ๋นซุปไก่ดำมาให้อ๋อว่างไหนขอบใจมึงเออจ๊ะเอ๊ะจ๊ะเอ๊ะน้องชื่ออะไรอ่ะครับชื่อมีตั้งตามหนังสือรัฐวายไลนั่นแหละอ๋อส่วนชื่อจริงอ่ะโน่นถามคนโน้นเขาเลยก็แม่ชื่อพอใจใช่ป่ะลูกก็เลยชื่อภูมิใจอ่ะภูมิใจถามจริงแม่แบบหนูเนี่ยมีอะไรน่าภูมิใจมีดิคุณผมอยากให้คุณภูมิใจในตัวเองนะที่แบกท้องคนเดียวมาได้ขนาดนี้เชียร์กูว่าสองคนนี้แปลกๆเย็บอะไรของมึงผมขอลองจับน้องมีได้ไหมครับได้สิจ๊ะเอ๊ะจ๊ะเอ๊ะโอ้โหเป็นไงโยกนิ่มจังอยากลองอุ้มไหมไม่เป็นไรพี่ลองดูเดไม่มีใครอุ้มแย่ถ้าพี่ไหนแล้วอุ้มทีไรนะมีร้องไห้ตลอดเลยโอ้โหคุณเด็กที่ไหนก็ร้องไห้ปะเดี๋ยวค่อยเนื้อหัวอยู่ตรงนี้นะค่อยเอาจ้าซิง
newborn babies ใช่แบบนี้แหละอุ้ยดูสิชอบอเดลเหรอคะหลับปุ๋ยเลยเห็นไหมตอนที่นายอุ้มนะโหร้องเสียงดังเลยโอ้เจ้าอเดลเด็กคงเก็บผมแหละไม่ร้องสักแอะเลยขอโทษนะคะได้เวลาน้องเข้าตู้อบแล้วค่ะมาหาแม่มาAm I getting teary-eyed just for a baby? This is so fucked up. เดี๋ยวกูพาพ่อใจไปส่งมีก่อนเดี๋ยวมาโอเคมึงพี่ว่าน้องก็ชอบเดย์นะเมื่อกี้หนักปุ๋ยได้เห็นปะจริงเหรออยากเห็นหน้าน้องเขาจังเดไม่เป็นไรผมโอเคแล้วเมื่อกี้แว็บหนึ่งนะผมเห็นภาพตัวเองกำลังเล่นซ่อนหากับน้องมีอยู่ที่บ้านอะจริงเหรออืมเรามีพี่ป่ะก็ต้องมีอยู่แล้วป่ะมาแล้วมากินข้าวแล้วมีพอใจเขามีน้องกันแล้วไหนพวกแกสองคนจะมีกันบ้างเนี่ยระวังเดย์น้อยเจ้าสวนกลับมานะว่าพวกผมอยู่ตู้เดียวกันแล้วเนี่ยเมื่อไหร่พวกพี่สองคนจะย้ายมาอยู่ด้วยกันบ้างตั้งปลาปลาได้เนกอันนี้ปลาพูดหรือพี่พูดกันแน่เนี่ยไม่รู้รู้แค่ว่าเดี๋ยวพี่พอใจเนี่ยเขาจะย้ายไปอยู่กับแม่แล้วนะพี่พูดเลยร้อยโอเคพี่แม่ผมเพิ่งไฟเขียวให้ไม่ได้ทันไรเนี่ยพาลูกเขาหนีแล้วเหรอหรือจะพี่ย้ายไปอยู่กับเดย์อะมาเลยเดี๋ยวผมไม่อยู่ที่อื่นเดย์พี่พูดจริงนะไม่งั้นเมื่อไหร่แม่เดย์เขาจะรู้ว่าพี่ดูแลเดย์ได้โอ้กูเองแม่เขาให้เรียกลงไปกินข้าวอะงั้นเดี๋ยวผมไปก่อนนะครับเดย์พี่ไปก่อนนะเฮ้ยเดี๋ยวดิแม่เขาให้ฝากชวนมึงด้วยอ่ะโอชวนผม It is a family dinner or family lunch time วันนี้แม่ทำกับอบชีสด้วยนะมาสเก็ตต้าฝากให้ขอบคุณครับมาสเก็ตต้าขอบคุณครับแม่Do not make me hungry at night, please. สูตรแม่เองหมอกลองชิมดูสิครับ Thank God. Gradually, slowly being accepted by the family, most especially the mother. Maybe he can learn that recipe too. คนละเรื่องกันที่ร้านผมเลยนะครับเนี่ยแสงงอกปากเลยดิ True เวลาผัดแป้งกับเนยเนี่ยแม่เขาจะใช้ไฟอ่อนๆแล้วก็คนเร็วๆนี่เดย์เอาสูตรอาหารของแม่ไปบอกหมอตลอดเลยอ่ะเนี่ยแหวะsneaky bitches ได้วิชาไปแล้วอ่ะอย่าทำให้เสียชื่อล่ะย่าได้ครับที่จริงตอนนี้ทางร้านเขาก็เลื่อนขั้นให้ผมเป็นรองหัวหน้าครอบครัวครับเฮ้ยแม่พี่หมองนะ
ขาเก่งถึงขั้นมีคนมาขอซื้อตัวด้วยนะโอ้หรอเวอร์ไปคือพอดีเพื่อนพี่อ้นเขาทำโรงแรมที่สงขลาครับแล้ววีคหน้าเขามีอีเวนต์พอดีผมก็เลยอยากได้พ่อครัวไปเสริมทีมเฮ้ยแล้วโรงแรมใหญ่ปะวะเผื่อกูไปเที่ยวด้วยเห็นว่า4 5ดาวพี่แขกส่วนใหญ่ก็มีแต่ว่าฝรั่งครับแม่เดทขอไปกับพี่หมอกได้ไหมอ่ะเฮ้ยเดทพี่ไปทำงานเดี๋ยวเดทจะเบื่อเปล่าอ่ะตั้งแต่งานแต่งพี่อ้นเดทก็แทบไม่ได้ไปเที่ยวไหนเลยอ่ะแม่เดทอยากไปอ่ะแต่แม่นะโอ้ไฮโร We'll give him the permission, the command. He wants to take a break. Okay. He deserves to have some vacay. งั้นแม่ฝากน้องด้วยกันนะหมอกครับขอบคุณครับแม่ทำไมคุณมนต์เขายอมง่ายจังอ่ะผมต้องระวังอะไรป่ะน้องไม่ใช่แม่เขาไม่คิดนะเรื่องที่มึงจะแยกกันไปอยู่สองคนฮะแม่เขาเลยอยากใช้ทริปเนี้ยให้พวกมึงได้ลองไปอยู่ด้วยกันแต่ทีเนี้ยไม่มีกูกับแม่คอยช่วยแล้วนะไม่ค่อยกดดันเลยว่ะแม่เขาบอกว่าเป็นแฟนกับเป็นคนดูแลแม่งไม่เหมือนกันอย่าไม่รู้แม่เขาหมายถึงอะไรอ่ะ Only more can do that Only more can do that Laguna Boy We have a province in the Philippines named Laguna ฮัลโหลแม่ไปในเป็นโรงแรมแล้วนะพี่เขาบอกว่าโรงแรมสวยมากอยากไปหนังฝรั่งเลยเวลคัมสวัสดีครับพี่สวัสดีครับจำพี่ได้ไหมเดพี่สิงห์พี่สิงห์ฮะสวัสดีครับสวัสดีครับสวัสดีทุกคนสวัสดีครับสวัสดีครับสวัสดีครับเดี๋ยวแนะนำคนนี้ก่อนอันนี้เป็นหัวหน้าเชฟนะครับเชฟต้อมโอ้ให้พี่นะครับก็อารมณ์ดีไม่ดุกินจุกนิดนึงนะฮะมีอะไรปรึกษาก็ได้นะครับสวัสดีครับพี่คุณครับพี่ต้อนรับครับพี่หมอเขาจะเริ่มงานพรุ่งนี้วันนี้เราเลยมาชิลกันก่อนคิวดีเวอร์อยากพาแม่มาบ้านเลยทุกคนอีกครึ่งชั่วโมงจานแรกต้องเสิร์ฟแล้วนะครับเชฟไหน Well I can't believe that Al is literally playing in the show as like a master chef a head chef หลักๆพี่หมอเขาจะเข้าครัวแต่เช้ายาวไปจนค่ำเลยอาหารพิเศษวางไว้ที่โต๊ะเลยครับส่วนเดย์เหรอก็นั่งกินนอนกินอยู่ที่ห้องสบายกว่าอยู่บ้านนี่แม่ไม่ต้องเป็นห่วงนะขอบคุณครับของหวานมาส่งครับอ้าวพี่หมอกพี่หมอกโอเคเชสต์เหม็นมากพี่หมอกพี่แก้เด็ดเด็ดวันนี้พี่หมอกทำงานเหนื่อยมากเลยอยากเติมพลังอ่ะได้ไหมอาบน้ำก่อนแล้วค่อยมาเติมฟิกกิ้งแจ็คเก็ตฟิกกิ้งเบสพี่หมอกพี่หมอกไม่อาบน้ำก่อนพี่หมอกเชื่อฟังกันหน่อยอาบเสร็จแล้วมาหอมเท่าไหร่ก็ได้โอเคแต่มากหอมนะ It's so fine Off the back of the dock door พี่เบิร์ดOh, my God.
They're so good. They're so precious. Oh, it's like a teeny mug. Hey, Jack, they're so cute. Remember the first episode. Leo. มันเหี้ยแบบพี่เนี่ยมันโดนแบบนี้ซะบ้างโอเค You made him scared. My god. Chill. Chillax. มันเหี้ยป่ะโกรธคุณหมอผมขอโทษก็พี่แกล้งผมก่อนน่ะจะไม่ได้เหรออยากให้พี่หายโกรธป่ะล่ะอือทำไงอ่ะอือผมไม่กล้าดิเข้าไปทำไมเร็วโอ้อีกแล้วโอ้ it's the kerosene โอ้ยพี่บอลโอ้ยพี่บอลพอแล้วแก้มหมูช้ำหมดแล้วเนี่ยไม่เห็นได้ช้ำเลยน่าเศร้าเกินผมครับพี่พร้อมครับเชฟสลัดได้ยังก็ได้แล้วครับอีก2นาทีเชฟเร็วกว่านี้ครับพี่นันขอจ้างหน่อยครับหมอบสุขภาพทีนึงครับพี่ต้อมเมื่อกี้อะแม่งมีคนขับรถชนแขกด้วยก็ซวยเลยหรอวะพี่แขกใครแขกฝรั่งอะไม่รู้อะแต่กูเห็นแม่งเจ็บหนักกูนะโอ้Should we be worried? Oh. Oh my god. It's not day. Thank God. I'm glad it's not day. Oh my God. ฮัลโหลพี่ทัวร์ทีเมื่อกี้ผมไปเข้าห้องน้ำอ่ะมีอะไรเปล่าไม่มีไรแค่นี้เฉยๆอ่ะโหไปทำงานเลยไปเดี๋ยวคนอื่นก็หาว่าอู้งานหรอกบ๊ายบายบ๊ายบาย I hope you do not worry other things cause I'm telling you เราจะต้องคัดเชฟเนี่ยแหละยังไงก็เฮ้ยไปไหนมาเนี่ยไปห้องน้ำมาโทษทีครับพี่เฮ้ยไม่ต้องกูเสิร์ฟไว้แล้วมึงไปเตรียมปลาหมึกต่อไปอ่าขอบคุณครับเฮ้ยกูไปก่อนละดีครับนายขอบคุณนะครับ
ทพพี่สิงหาเข้ามาทำไมอ่ะพี่มึงเอาหน่อยดิวะนายอ่ะเขาดูมึงอยู่นะโหทำไมอ่ะพี่เอ้าก็เขาอ่ะเปิดร้านอาหารที่อเมริกาเขากำลังหาคนไปลงOh my god ยังมึงเห็นไหมล่ะทำไมช่วงเนี้ยคนแม่งขยันกันชิบหายเลยเอ้าโอ้ยบอกไปกระชากพลังตอนจ้าเห็นไหมไม่เหรอว่านะงานเนี้ยขยันได้อะก็ต้องแย่งกันหน่อยสู้ๆแล้วกันเดพี่เอาสนันมาฝากเดWhat is this? Here we go again. Next, here we go again.โทษนะครับเห็นน้องผู้ชายที่ตาบอดผ่านมาแถวนี้ไหมครับไม่เห็นนะคะพี่ครับโทษทีนะครับเห็นน้องผู้ชายที่ตาบอดผ่านมาแถวนี้ไหมไม่เห็นครับผมครับครับอยู่ไหนเนี่ยเดี๋ยวนะอยู่ไหนเดี๋ยวนะพี่ได้ยินเสียงแถวนี้นะโอ้จับได้แล้ว Imagine them as parents with their children เดี๋ยวน้องพี่เรียนกลับบ้านได้แล้วลูกพรุ่งนี้มาเล่นกันใหม่นะครับครับผมบ๊ายบายจับได้แล้วเพิ่งเลิกงานเหรอพี่นี่เดินลงมาถึงที่นี่คนเดียวเลยเหรอเนี่ยเราอะมีผู้ช่วยจริงๆอาจจะเก็บไว้สบายพี่นะเนี่ยอะไรอะนี่เฮ้ยนี่แป้มาใช้ตอนไหนแต่ถ้าผมต้องอยู่กับพี่เนี่ยผมก็ต้องดูแลตัวเองให้ได้ป่ะ Sure นี่พี่ทำเรียนลำบากป่ะเนี่ยถึงมีพี่ไอ้ไนท์กับแม่เนี่ยไม่ใช่ว่าทุกคนจะอยู่กับผมตลอดเนาะเพิ่งจะมาหัดใช้ตอนเนี้ยมันช้าไปด้วยซ้ำ At least you know he starts acting to be independent for his own good. เล่าอะไรให้ฟังพอมีไม้เท้านะมันก็เหมือนแบบมีป้ายแขวนคอไว้ว่าทุกคนตาบอดจ้าใครเห็นนะก็ลุมเป็นห่วงเขาก็ไม่ได้ผิดอะไรหรอกผมแค่ยังไม่ชินนะถึงว่าทำไมเดย์ถึงไม่ยอมใช้มันสักทีแล้วทีนี้เนี่ยมันก็กลายเป็นว่าใจนึงเราก็อยากเดินเองอีกใจนึงก็กลัวเลวที่ไม่รับน้ำใจเขาไปไม่ถูกเลยทีเนี้ยงั้นเดย์จะไม่ทำยังไงก็บอกนะโอ้ยสบายมากพี่ผมมีแค่พี่นี่แหละพี่ไม่สงสารผมเลยคนอื่นอ
เด คือพี่สิงหาเขากำลังหาเชฟไปทำที่ร้านใหม่ น่าจะรู้ผลหลังปิดจ็อบนี้โอ้นี่ก็โอกาสทองเลยเนี่ยพี่ไอ้เสียชื่อสิบเอกเชฟมนนะหรือเปล่าแต่รีสอร์ทที่พี่ว่าเนี่ยมันอยู่ฮาวายนั่นเองเฮ้ยที่ก็โอกาสทองสองเด้งเลยเนี่ยพี่ But what you miss him? รีบกลับไปพักผ่อนเลยเดี๋ยวพรุ่งนี้ไม่มีแรงโชว์ของนะเดี๋ยวอยากให้พี่ไปจริงๆเหรอ How many times did I apply the bomb? ทำไมอ่ะ Maybe twice or thrice มีแฟนโกอินเตอร์เนี่ยไม่อยากได้ไง At this paper type our lips as much as how much they love smoke so much as he protects it and cherishes it so bad ถ้างั้นเนี่ยเดี๋ยวอยากไปโกอินเตอร์พี่ป่ะถึงเวลาที่ทุกคนลอยคอรอคอยนะครับผมนายของเราจะแจกรางวัลพิเศษสำหรับคนที่เต้นแล้วถูกใจนายที่สุดคุณนักกายอ่ะครับถ้าเต้นขนาดนี้เอาไปเถอะน้องเดเฮ้ยเราก็นึกว่าจะพามาฮาวายจริงก็ในขนาดพี่ไม่ได้พามาจริงๆเนี่ยเด้งเส้นยับซะได้เงินขนาดเนี้ย It's so hard work ธรรมดานะเนี่ยอะไร So hard working เขาให้ผมอ่ะก็เพราะว่าสงสารมากกว่าเด้พี่รู้ผลแล้วนะเหรอสรุปได้ไปป่ะไม่ได้ไปอ่ะพี่เขาไม่ได้เรียกพี่ Yeah it's expected but did he get to stay เป็นพวกผมหรือเปล่าที่ให้พี่ทำงานไม่เต็มที่อ่ะพี่น้องให้ did his best ทำไมใช่ไม่เกี่ยวกับเดย์เลยเว้ยคือพี่กากเองเนี่ยเพื่อนพี่เขาทำงานด้วยพวกคนเก่ากว่าพี่หมดเลยเป็นคิดมากเนี่ยไม่เป็นไรนะพี่เอาใหม่โอ้ยนั่งมาเถอะแต่พี่สัญญานะว่าสักวันหนึ่งอะพี่จะพาเดย์ไปเที่ยวฮาวายให้ได้เลยเราแค่ก็จะฮาวายสัญญาแล้วนะคุณ
มองทำอะไรเนี่ยเอาฉันดำน้ำไงเดี๋ยวไปเที่ยวฮาวายโอ้ยไม่ไหวเนี่ยถ้าเกิดจมน้ำขึ้นมาจริงๆอ่ะทำไงฮะจะจมได้ไงมีพี่อยู่ทั้งคนหัวอะไรมาเดินน้ำดิพี่มองพี่มองโอ้ยไม่จมหรอกมาพี่อยู่เนี่ยมาเร็วดำน้ำไม่ดำดำน้ำไม่เอาไม่ดำโอ้ยเสือนอนคอยสอนแล้วยอมแล้วยอมพี่โคตรรักเนยเลยนะลมไหนเนี่ยพี่แค่อยากบอกเฉยๆนะไม่ได้รวยเข้ามาใกล้ๆทำไมReminded me of my school president We have to come closer That's that ผมก็โอนรักพี่เลยอ่ะนี่ก็เดี๋ยวอีกแป๊บนึงแม่ก็นอนละเอาดีๆแม่รอยเดย์มันใช่ไหมไม่ต้องเป็นห่วงมันหรอกเดี๋ยวหมอก็มาส่งย่าแม่ยังไม่ได้ that time ไม่ได้ห่วงเดย์เขาหรอกเป็นห่วงหมอเขามากกว่าโอ้แล้วแม่ห่วงไอ้มองมันทำไมอ่ะอยู่กันพร้อมหน้าเลยสวัสดีครับกลับมาแล้วครับสวัสดีจ้ะกลับมาแล้วเดเป็นไงสนุกไหมลูกสนุกครับแม่ยิ้มอะไรนะมึงรอมึงอยู่เนี่ยเอ้ยของฝากกูปะดูดิเอ้ยของมึงไม่มีเว้ยนี่ของแม่แม่มีกรอบเจ้านี้ดังมากเลยนะแม่คุณพงซื้อไข่เค็มมาฝากครับโอเคขอบคุณจ้ะมึงแดกไข่เค็มนี่แหละเจ้านี้คนดังนะเนี่ย Well เดย์ What is so far รายเงินเลยนะครับเฮ้ยจริงเหรอไม่บอกจะไม่เล่าที่หนึ่งเลยเหรอเฮ้ยเต้นดูเลยดิเต้นโชว์หน่อยเร็วไอเดย์โชว์กูหน่อยกูอยากเห็นเร็วไหนกูไม่เล่นด้วยนะโอ้ยเด้ถอดกระเป๋าก่อนถอดกระเป๋าก่อนนี่หาอะไรใส่ชาร์จอะอยู่กับพี่ปะไม่กระเป๋าพี่กระเป๋าเด้นี่แหละเด้ไม่มีอยู่ที่พี่ปะมีหาแค่นะเด้แป๊บนะพอใจโทรมาShould we be concerned?
What is that paper? สัญญาจ้างพนักงานประจำนายเมธาปั้นคำมี Bye ขอบคุณมากนะครับพี่ที่เรียกผมแต่ผมไม่สะดวกจริงครับผมไม่อยากทิ้งเดียวที่นี่คนเดียวYeah, but I'll explain to the mister. You have some explaining to the mister. อ้าวมึงเป็นไงทริปนี้สนุกไหมพี่ไปถามน้องพี่ดิแต่ถ้าถามผมนะแฮปปี้มากครับดีแล้วเวลคัมนะเว้ยขอบคุณครับพี่พี่หมอก เอาเดย พี่กำลังจะขึ้นไปพอดีอ่ะมานั่งด้วยกันก็ดีมาเดย พี่ช่วยอ่านเอกสารอันนี้ให้ผมฟังหน่อยเงียบไหมอ่ะเฮ้ยเดมีอะไรวะมีคนชวนพี่หมอไปทำงานเมืองนอกแต่พี่เขาหลอกว่าเขาไม่ได้ไปเฮ้ยเฮ้ยทำไมไว้หมอกเฮ้ยเดเหรอเฮ้ยไม่ต้องห่วงนะเว้ยเดี๋ยวกูดูให้พี่ก็ไม่อยู่กับเดย์ตลอดไงครับแล้วถ้าเกิดเดย์เป็นอะไรขึ้นมาแล้วผมมาช่วยไม่ได้จะทำไง Here we go again มึงคิดมากไปเปล่ากูว่าไม่มีอะไรหรอกไม่พี่โอ้ He says he call me ไม่มีใครรู้หรอกว่าวันหน้าจะเกิดอะไรขึ้นบ้างOh my godThey are seriously committed by each other. We need to chill. พี่สาวผมฆ่าตัวตายเพราะผมไม่รับโทรศัพท์ผมเคยเสียคนที่รักที่สุดของผมไปเพราะผมคิดว่าแม่งไม่มีอะไรเหมือนทุกวันนี้วันนี้ผมจะไม่ทำผิดพลาดแบบนั้นอีกแล้วครับสุดท้ายพี่แม่งก็สงสารผมเหมือนคนอื่นเฮ้ยเดย์คือพี่แค่ไม่อยากทิ้งเดย์ไปเว้ยพี่ผิดแล้ววะแล้วพี่โกหกผมทำไมเพราะกลัวว่าผมเสียใจเหรอที่เป็นตัวถ่วงพี่ให้ไปไหนไม่ได้ถูกปะเดไม่ใช่แบบนั้นเว้ยเดข้าเดถามคำเดียวนะถ้าผมไม่ตาบอดพี่จะโกหกผมปะเฮ้ยเดกูว่ามึงค่อยๆหยุดเลยเราเลิกกันเถอะฮะ y'all just got had Christmas in and y'all will break up in an instant so how will y'all resolve this next week until the finale huh แบบนี้นี่ทำแบบนี้ literally พี่หมอ on the pre-finale huhถ้า
พี่คิดว่าพี่ไม่สงสารผมอะช่วยทำอย่างที่ผมขอเป็นครั้งสุดท้ายได้ป่ะI hate it here. Goodbye. พี่หมเธอได้ต้องการแบบนั้นนะเฮ้ยเดย์มันทำเฮี้ยอะไรมึงวะDay. Why? That's because of affecting employment contract. Day, ทำถูกแล้วใช่ป่ะ You never know. Well, you will only see it once you see the consequences. ไม่ได้ห่วงเดย์เขาหรอกเป็นห่วงหมอเขามากกว่าแล้วแม่ห่วงไอ้หมอมันทำไมอะไหนฟังแม่นะเดอะมันอยู่คนเดียวจนชินแล้วแต่หมออะเขาไม่เคยทิ้งเดย์ให้อยู่คนเดียวเลยโดยที่ไม่มีเราดูแลอะแล้วเขาไปอยู่กันอะมันจะโอเคหรือเปล่า แม่แต่ว่าตอนนี้เอเดมันก็ดูแลตัวเองได้แล้วนะความเป็นห่วงอ่ะมันไม่มีเหตุผลหรอกเนาะตอนแรกเป็นแค่คนดูแลกันมันก็ยังมีระยะห่างแต่พอคบกันแล้วอ่ะมันก็ยิ่งมีแต่ความใกล้ชิดกันความเป็นห่วงมันก็ยิ่งมีมากขึ้นมากขึ้นความงี่เง่าอะไรเต็มไปหมดเลยอ่ะแม่ไม่รู้ว่าหมอกอ่ะเขาจะโอเคไหมไอ้แก่ Let's show แต่แม่ก็ยังหวังให้ทั้งคู่จับมือกันก้าวข้ามความรู้สึกนี้ไปให้ได้นะมันอาจจะยังไม่ใช่วันนี้หรอกแต่สักวันหนึ่งถ้าทั้งคู่ยังรักกันมันจะต้องผ่านไปได้แม่เชื่ออย่างนั้นโอ้ What a great finale What a great finale for the people I don't knowThis is... Wow. Wow. I can. I'm signing out. Oh, one more Friday. One more week to wait. One more week to wait. การมองไม่เห็นอาจจะดูเป็นเรื่องใหญ่แต่ก็เป็นเรื่องใหญ่ที่เราต้องรับมือให้ได้เพื่อต้องใช้ชีวิตอยู่ต่อไปสิ่งสำคัญคือเราต้องหาให้เจอว่าท่ามกลางวันเวลาเร็วร้ายนั้นเรายังเหลืออะไรอยู่บ้างเมื่อเราปรับตัวได้ทุกอย่างก็จะดำเนินไปตามปกติหลังจากพายุผ่านพ้นไปคุณก็จะไม่ใช่คนเดิมอีกแล้ว I'm getting chills
Okay, anyways, how is that for Last Twilight episode 11, the pre-finale? This is so annoying. We're literally, they say, here is the cursed episode. Yeah, I'm just like checking if my screen recording is okay. There's no annoying. Whatever. Wait. Actually can't. Whatever. This is so annoying. Anyways, in this episode, they've had their moments. We started off with the eye donation, and well, we started off with the eye donation that, as expected, it wasn't really that successful. Yet they had their vacay at Songkla, at the hotel, so that they can have another time off. And we left off on the episode with a bang. With a freaking bang. We're starting right, and then we ended off on a bad note. Very GMMTV. Very GMMTV, very 11, episode 11. This is literally the curse episode. Curse episode is back again, bitches. You know what? I cannot blame both of them. Like, they deciding to do that because, you know, he has trust issues. He has trust issues, and that, you know, since the mother mentioned, like, he can live by himself. He was used to it. Not until he met Mok, they become boyfriends, and then they became cutesy patootsies. But, you know what? Dave, why did you say that? I understand your concern, but you should have put your faith and trust onto Mok. Cause, you know, he really doesn't want to leave you, but I do get it because he doesn't want to be underestimated, to be undermined, that he can also be a human. But those concerns and issues are also getting beyond the line to the point that the uncertainty of where their relationship will go is something. And that is that. Hey, I can't even blame Mo. Because, you know, he also needs to seek this, and he also wants to grow, but he doesn't want to leave Day, so he needs to sacrifice. I cannot blame both of them. I cannot blame both of them, to be honest, because if I blame one of them, it will be unfair to the other. Or it will be unfair to the one that I'm blaming for, because he also has a point onto what he's fighting for. I truly can't do this episode. It's literally a curse episode. Hopefully they sort things out in the finale. I don't know if we'll... I'm not sure if we will get a happy ending or a bittersweet ending. I don't think it will be a sad ending though. It could be like either in a happy ending or a bittersweet ending. We never know what will happen. We'll see what will happen. But I'm telling y'all, hopefully they get to start things out. Because as what the mother said, if they do really love each other, then I'm telling you, they can go past the vibe check. They can do it. They can really do it. I truly can't. Also, PL having a cameo as a chef. Literally, thank you, PL. PL and PL are so close to the point that they're gonna hire each other and even themselves as cameos. But either way, this episode was nuts. I don't know. I can't. Whatever. We'll see what will happen in the finale. Next week will be the finale.
I'm not sure if I will be having classes back then, but we'll see. I will try to react to this in real time if I can. If not, maybe it will be on a delayed basis. We'll see though. We'll see what will happen. But we'll see. We'll see what will happen. But I can't. I'm speechless. I cannot say things in this episode. Yeah. Mock day. You're literally winning. My night. But yeah. That will be all for now. Thank you all so much for watching. I hope you guys liked and enjoyed my reaction to the pre-finale, penultimate episode, or specifically episode 11 of Last Twilight with yours truly. Whether y'all are watching this either on YouTube or on Patreon, if I put it on an early access. If you guys like this video, give this video a thumbs up or a heart. And tell me your thoughts about the episode. Do you guys love it? Do you guys enjoy it? What was your favorite moment of the episode? I don't even have the energy to do outros anymore. But let me know in the comment section below. Pag-usapan pa natin yan. Yeah. See you all on to the finale of Last Twilight. Along with our other currently airing BLs and GLs that we're currently reacting to. I can. Once again. Thank you all so much for watching. See y'all again to the finale. Bye-bye. Club of Monica.